কবর যে কত কঠিন, কেমন কঠিন জায়গা, এডে হনিকিয়া ফোঁয়ারে যাইতো ন। ইন বেগ্গিন ফর। অনে টিঁয়া ফইসা হামাইতে লাইগ্গন, গাড়ি বাড়ি, অনর সন্তান সন্ততি, বেগ্গিন দুনিয়াত ফরি থাইবো। হনিকিয়া ফোঁয়ারে কবরত যাইবো না? কবর, হাশর, জন্নাত এবং জাহান্নামের বর্ণনা। আসলে অনরা বেগ্গুনে হন চাই, এই দুনিয়াত আইবার সিস্টেম আছে, এডে থাকিবার হনো সুযোগ আছে না? আঁরার মুহাব্বতর মা, বাপ, দাদা, দাদি, নানা, নানি, রিশতাদার, আত্মীয় স্বজন, আজিয়া যারা কবরর বাসিন্দা বইন্যি, এগুনো দুনিয়ার জমিনর মাঝে 80 বছর, 90 বছর, 100 বছর দুনিয়াদারি গইজ্জি, জীবন যাপন গইজ্জি, শেষ পর্যন্ত হায়াতের বাজেট শেষ অইয়ে দে, আজিয়া কবরর মাঝে শুই রইয়্যি, ঠিক না বেঠিক অবা? এই কবরর হতা যদি স্মরণ গরে, কবরত যাগই ফরিবো দে ইয়ান যদি হনো বান্দা বান্দিনি অল একটু গরি স্মরণ গইল্লে, ইয়াদ গইল্লে, ইবা দুনিয়ার মাঝে অফরাধ গরিত ন ফারিবো। গরিত ফারিবো না? ইবা অফরাধ গরিত ন ফারিবো, গুনাহ গরিত ন ফারিবো বা। ইবার অন্তর ইয়ান নরম অই যাইবো। ইয়া তো দেহা যাদ্দে মানুষ অলর অন্তর ফাত্তরর চেয়ে কঠোর, শক্ত অই গিয়ে দে। এমন শক্ত অই গিয়ে দে, ইবাত্তুন মায়া দয়া নাই। মানুষ এহন হিংসা, হাসদ, দুশমনি, এইভাবে অনেক জাগার মাঝে মারামারি, কাটাকাটি, দিন দুফুরো ফইজ্জন্ত একজন আরেকজনরে মারি ফেলার। বড় গরি হন না, নাউজুবিল্লাহ। চলের নাকি ন চলের? মায়া দয়া হদ্দিন গেইয়ে অবা? অথচ আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, রুহামাউ বাইনাহুম। হদ্দে আঁর নবীর কলিজার টুকরা সাহাবি যারা আছে, হদ্দে আঁর বন্ধুর সাহাবায়ে কেরাম অল কাফেরর বিরুদ্ধে কিন্তু খুব কঠোর। রুহামাউ বাইনাহুম, কিন্তু তারা পরস্পর মুসলমান, পরস্পর কিন্তু দয়ালু। বড় গরি বলো না সুবহানাল্লাহ। মুসলমান একজনত্তুন আরেকজনর প্রতি মায়া, মুহাব্বত, ভালোবাসা ইয়ান দরকার আছে না নাকি নাই? আছে বা। অনে কাফের অলর বিরুদ্ধে কঠোর অইত ফারিবন, কিন্তু একজন মুসলমান, আঁর নবী হদ্দে, আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। ও উম্মত, উত্তম মুসলমান হদ্দে ইবারে, যার জিব্বাত্তুন, জুবানত্তুন, যার হাতত্তুন আর উগ্গা মুসলমান নিরাফদ থাকে। এহন দেহা যাদ্দে ইবার হাঁছে ইবার প্রতিবেশী নিরাফদ নাই, ফারাইল্যা মানুষ নিরাফদ নাই, দেশইত্যা মানুষ নিরাফদ নাই, এমনকি নিজর ভাই ফইজ্জন্ত, বইন ফইজ্জন্ত নিরাফদ নাই। ইতারা ভাই বইনর হক বেয়াগ্গিন নষ্ট গরি ফেলার। আরো খবর লইয়েরে দেহা যাদ্দে এই মানুষ এগুনর জুবানত্তুন মা বাপ ফইজ্জন্ত রেহাই নাই। বড় গরি হন না, নাউজুবিল্লাহ। কি জোয়াব দিয়ুম? এই মওতর বিছানাত যঅন ফরিবো দে, ও মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, ইক্কিনি মওতর হতা ইয়ান স্মরণ গরন। এহন দুনিয়াত আছি, সামনে কবর। কবর যে কত কঠিন, কেমন কঠিন জায়গা, এডে হনিকিয়া ফোঁয়ারে যাইতো ন। ইন বেগ্গিন ফর। অনে টিঁয়া ফইসা হামাইতে লাইগ্গন, গাড়ি বাড়ি, অনর সন্তান সন্ততি, বেগ্গিন দুনিয়াত ফরি থাইবো। হনিকিয়া ফোঁয়ারে কবরত যাইবো না? এ দুনিয়ায় সবই পর, কবর যে তোর আসল ঘর, কেমনে সেথায় থাকিবি পরে, শুধুই মাটির বিছানা। কেমনে সেথায় থাকিবি পরে, শুধুই মাটির বিছানা। চিন্তা করে দেখো না, কবরে কি যাইবা না? চিন্তা করে দেখো না, কবরে কি যাইবা না? যেই কবরে আল্লাহ ছাড়া বন্ধু কেহ থাকবে না, যেই কবরে নবী ছাড়া আপন কেহ হবে না। চিন্তা করে দেখো না, কবরে কি যাইবা না? চিন্তা করে দেখো না, কবরে কি যাইবা না? সলাতুন ইয়া। প্রিয় হাজির, কবর। ওবা, আঁডি যাইবার সময় দি গুরস্থান, কবরস্থান, মুলকে খামুশা, নিজুমপুরি। এডে হাজার হাজার মানুষ শুই রইয়ে দে, হনো মাতবুল নাই দি, নিজাফত রইয়ে দে, ঘরত আছিল দিয়া। ও ফুত, ওবা, দোয়ানর মাঝে যাইতে লাইগ্যো দে না, আঁর ফোয়া কলেজত যাদ্দে, স্কুলত যাদ্দে, মাদ্রাসাত যাদ্দে, মা বাফে ডাকে ডাকে আঁরার লই হতা হইয়ে নাকি ন? আজিয়া জুমা ফরি শুক্রবার অনরা কবরস্থানত যন দে, ফজরর নামাজ ফরি কবরস্থানত যন দে, এডে মা বাফে আঁরারে আর ডাকের না ন ডাকের? ফরি রইয়্যি আঁধার কবরর মাঝে। উফরে টন কি টন, মন কি মন মাটি জাফাই দিয়ো। কবরর ভিতরে মুহাব্বতর মা বাফ শুই রইয়্যে। এন্ডিল্লা আঁধার কবর ইবাত আঁরাত্তুন যনগই ফরিবো। মাশাআল্লাহ, আঁরার হুজুর চলি আইস্যে বা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাব আলহাজ মাওলানা গাজী শফিউল আলম নিজামী সাহেব, হযরতুল আল্লামা জনাব আলহাজ মাওলানা গাজী শফিউল আলম নিজামী সাহেব। অনরা বইয়ন। আল্লাহ হুজুরর হায়াতর মধ্যে বরকত দান গরক, বড় গরি হন না, আমিন। সালাতুন ইয়া আলাইকুম। غوث اعظم آپ سے فریاد ہے، زندہ پیر پاک ملت کیجیے۔ صلاۃ یا علیکم۔ غوث اعظم آپ سے فریاد ہے، زندہ پیر پاک ملت کیجیے۔ صلاۃ یا علیکم۔ বা এবার চলি আইয়ন। আঁর হায়াতুন নবী, জিন্দা নবী, আঁর নুরুন নবী হদ্দে, ও উম্মত, আঁডি যাইতে লাইগ্যো দে, আজিয়া তোঁয়ার মসজিদ বিডর মাঝে, ফইর ফারর মাঝে, বাঁশ বাগানর মাঝে, গুরস্থান, কবরস্থান, কবরর ভিতরে আঁরার মা বাফ ফরি রইয়্যে, মুসলমান নর নারী শুই রইয়্যে দে। এই কবর ইবা ডেলি আঁরারে সতর্ক বাণী দের। আঁর নবী হদ্দে, ইন্নাল কবরা ইউনাদি কুল্লা ইয়াউমিন খামসা মাররাত। ও উম্মত, ডেলি ফাঁচবার তোঁয়ারারে ডাকি ডাকি এই কবরে সতর্ক গরি দের। নবী রে নবী, কবর ইবা আঁরারে কি হদ্দে? আঁর রসুল হদ্দে, উম্মত, এই কবরে তোঁয়ারারে ডাক মারেদ্দে, ইয়াকুলু আনা বাইতুল ওয়াহদাতি ফাহামিল মুনিসা ওয়া হুয়া কিরাআতুল কুরআন। ও আল্লার বান্দা, আঁই কবর অইলাম দে হাইল্যা ঘর, আঁর ভিতরে হনো সঙ্গী নাই, হনো সাথী নাই, হনো বন্ধু নাই। হাইল্যা ঘর কবরর মাঝে আইবার সমত তোঁয়ারা উগ্গো বন্ধু আনিবা, সাথী আনিবা। ইয়া রাসূলুল্লাহ, এই আঁধার কবরর ভিতরে আঁরাল্লাই বন্ধু বনিবো দে, সঙ্গী বনিবো দে, আঁরার ফোঁয়ারে থাকিবো দে ইবা হন? অ বাজি, এডে কবরত যাইয়ুম দে, 1 বছরর লাই, 10 বছরর লাই ন, যঅনি আছে দে আইয়নি নাই। আল্লাহ হদ্দে, ওয়া মিন ওয়ারাইহিম বারজাখুন ইলা ইয়াউমি ইউবআসুন। ও বান্দা, কিয়ামতে উঠা পর্যন্ত ওই কবরে অবস্থান করতে হবে। বড় করে বলেন সুবহানাল্লাহ। এই কবরর ভিতরে যাইয়ুম দে, আঁর নবী হদ্দে, ও উম্মতর মাইয়াফোয়া মরদফোয়া, ইক্কিনি তোঁয়ারা কোরআন শরীফ তেলাওয়াত গরো, 30 পারা কোরআনরে মুহাব্বত গরো, এই কোরআন ইবা তোঁয়ারার সঙ্গী বনিবো, সাথী বনিবো। ফজরর নামাজ ফরি তেলাওয়াত গইত্তে লাইগ্যো দে, জোহরর নামাজ ফরি তেলাওয়াত গইত্তে লাইগ্যো দে। এইভাবে অনেক ভাইয়র রাস্তা দি আঁডি যার গই দি, অফিসত বইস্যি, ব্যবসাত বইস্যি, মা খালা মা বইনল কাজকর্ম গরের, জু বান্দিয়েরে কোরআন শরীফ তেলাওয়াত গরের, আছে না নাকি নাই? অ বাজি, এই রকম কোরআন শরীফ তেলাওয়াত গরো। অনর যত কোরআন শরীফ তেলাওয়াত গরিবন, ঈমান বাড়তেই থাকবে। আল্লাহ বলেন, وإذا تليت عليهم آياته। ও বান্দা, যখন তোমরা কোরআন শরীফ তেলাওয়াত করবে, زادتهم إيمانا, তোমাদের ঈমান বাড়তেই থাকবে। বড় করে বলেন সুবহানাল্লাহ। আঁর নবী হদ্দে, এই কোরআন ইবা তোঁয়ারার সঙ্গী বনিবো, সাথী বনিবো। এই কোরআন লইয়েরে যখন তুঁই কবরত যাইবা, ওই কবরর ভিতরে আরামে বসবাস গরিত ফারিবা। আঁর নবী হদ্দে, جاء القرآن عند رأسه, এই কোরআন ইবা তোঁয়ারার সিতন্দি চলি আইবো, কবরর ভিতরে অবা। আজিয়া অনর লই, আঁর লই, হত্তে ফইজ্জিলাম দে কোরআন শরীফ, মক্তবত ফইজ্জিলা দে। এই কোরআন শরীফ ইবা আজাইর উঅর রাখি দিয়ন দে। কোরআন লই হনো সম্পর্ক নাই। আজিয়া কোরআন তেলাওয়াত কেনে ভালা ন লাগের, হারন কিয়া? তোঁয়ার কলবর মাঝে জামারা আইগিয়ই, ঈমান ইয়ান দুর্বল অই গিয়ে দি। এ হতার লাই কোরআন শরীফর তেলাওয়াত মজা ন লাগের। নবীর মাহফিলর হতা হইলি, মিলাদুন নবী মাহফিলর মাইকর আওয়াজ হুনিলি, ইবার মাথার ভিতরে হঁরার, ইবার ফেডর ভিতরে হঁরার। হদ্দে ইনর দরকার কি? হদ্দে ইবাত্তুন ইন মজা ন লার। মন্দিরত যাইয়েরে ফুজা এবং রোজারে সমান গরি ফেলার। বড় গরি হঅ, নাউজুবিল্লাহ। তোঁয়াত্তু রোজা ফুজা ইনরে সমান গরা ফরেদ্দে। হারন কিয়া? তুঁই যে নবীর মান্নিলা, কলমা ফইজ্জিলা, ইসলাম ধর্ম কবুল গইজ্জিলা, তোঁয়ার ধর্মর হতা তোঁয়াত্তে মনত নাই, কলমার হতা তুঁই ভুলি গিয়ো, তুঁই যে নবীর উম্মত ইয়ান তুঁই ভুলি গিয়ো। ও ভাইয়ল, আল্লার এবাদত গরো গই, মসইদ ধরো গই, বউ ফোয়ারে পর্দা মজিন চলো গই, কিয়র কিয় ন, হাইল্লাগা যন গই ফরিবো দে আঁধার কবরর মাঝে। আঁর নবী হদ্দে, সবচাইতে চালাক মানুষ ইবা, যিবা দুনিয়াত থাকিয়েরে ভিতরে ভিতরে আখেরাতর হতা চিন্তা গইজ্জে, কবরর সামান জোগাড় গরি লইয়্যে। আজিয়া বৈদ্যুতিক লাইট দিয়ো, হত সুন্দর আলোকিত অইয়্যে, অনর ঘরবাড়ি ফোঁয়ার অইয়্যে, আলোকিত অইয়্যে। একটু গরি রাতিয়া ঘুম যাইবার টাইমর মাঝে লাইট ইবা অফ গরি দিয়েরে চিন্তা গইজ্জো না? ও আল্লাহ, আজিয়া দুনিয়ার জমিনর মাঝে লাইট অফ গরি দিলে এত আঁধার অই যাগই। ন জানি রে, আইয়েদ্দে হালিয়া কবরর ভিতরে হতিন আঁধার অইবো। এডিল্লা অন্ধকার কবরর মাঝে কিভাবে থাইক্কুম দে? একটু গরি চিন্তা গরো গই। আল্লার দরবারর মাঝে রাইতর 3টা বাজে উডিয়েরে হাঁদো গই। ও ভাই, এই কবর ইবা আঁরারে সতর্ক গরি দের। ও দুনিয়ার মানুষ, وأنا بيت الظلمة, আঁই অইলাম দে আঁধার ঘর, এডে হনো চেরাগ নাই, এডে হনো বাতি নাই, এডে হনো তোঁয়ারে বৈদ্যুতিক লাইট ফিট গরি ন দিবো। এন্ডিল্লা আঁধার কবরর মাঝে আইবার সমত তুঁই এক্কান চেরাগ আনিবা, আলো আনিবা, বাতি আনিবা। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কবর এত অন্ধকার, এডিল্লা আঁধার কবর ইবার ভিতরে আঁরা চেরাগ হডে ফাইয়ুম দে, কবর ইবা ফোঁয়ার গরিবার লাই আলো হডে ফাইয়ুম, টর্চ হডে ফাইয়ুম? আঁর নুরুন নবী হদ্দে, وهو الصلاة في الليل। উম্মত, রাতিয়া নামাজ ফইজ্জো দে, নফল নামাজ ফইজ্জো, তাহাজ্জুদের নামাজ আদায় গইজ্জো, নামাজ, নামাজ, যত নামাজ আদায় গইজ্জো দে, এই নামাজ যদি তোঁয়ার ভিতরে থাকে, কবর ইবা আঁধার থাইকতো ন। আল্লায়ে তোঁয়ার আঁধার কবর ইবারে নূরে রওশন গরি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। এই কবর যে আঁরারে এনগরি সতর্ক গরি দের, আঁরারে ডাক মারি মারি হঅর, ইন আঁরার হানে ন উনিলেও আঁর নবী বিয়াগ্গিন উনেদ্দে, নবীয়ে জানেদ্দে, আঁর নবী উম্মত অলরে হই দেদ্দে, নবীত্তুন এলমে গায়েবর খবর, এডে কবরর ভিতরে কি চলের ন চলের বিয়াগ্গিন নবীয়ে জানে, নবীয়ে দেখে, ঠিক না বেঠিক অবা? আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জুরে বলি আমিন। এতাল্লাই আমল গরিবন দে অনরা নবীর মুহাব্বত লই রবা। হুব্বে রসুল, এশকে মুস্তফা ইয়ান অন্তরর মাঝে ধারণ গরন, ইয়ান কলবর মাঝে লালন গরন। এই মুহাব্বত ইয়ান লইয়েরে আমল গইল্লে, তইলে আমল ইয়ান আল্লার দরবারর মাঝে কবুল অইবো। তো আঁরা এক্কেনি নবীর দামান ধরিত ফাইল্লে, আঁর নবীরে মুহাব্বত গরিত ফাইল্লে, রসুলর এশকে মুস্তফা ইয়ান যদি আঁরা অন্তরে রাখিত ফারি, তইলে আঁরাল্লাই লাভ আছে না নাকি নাই? আলা হজরতে হদ্দে বা ধরি থাকো, ফাইবা। আল্লাহ হদ্দে, سائل دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا، کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، شاد ہر ناکام ہو ہی جائے گا۔ صلاۃ یا আলাইকুম। হডে যাইতা অবা? ইক্কিনি নবীর কদম মুবারক যর। এতাল্লা হদ্দে, مفلس ان کی گلی میں جا پڑا، مفلس ان کی گلی میں جا پڑا، باغ خلد اکرام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، لطف ان کا عام ہو ہی جائے گا۔ صلاۃ یا আলাইকুম। বাহ। আঁই অনুরোধ গইজ্জুম দে, আঁরার হুজুর মঞ্চর মাঝে তশরিফ আইন্যে। অনরা একটু দেরি ন গরিয়েরে প্যান্ডেলর ভিতরে আই যনগই। হুজুরর নুরানি চেহারা চাই চাই অনরা তাকরির শুনিত ফারিবন। হুজুরর প্রোগ্রাম। সব সময় এডে অবা রাতিয়ে দিনে হত খেদমত, আবার দিনর মাঝে মাদ্রাসা, রাতিয়ে আইবা মাযহাব মিল্লতর খেদমত গরা ফরের। আঁরার মইশখালীত এডে জাগা বাকি নাই হুজুরর প্রোগ্রাম। আল্লায় হুজুররে আফত বালা মুসিবতত্তুন, যে কোনো জটিল কঠিন বিয়ারামত্তুন হেফাজত গরক, বড় গরি হন না আমিন। হায়াতরে দারাজ গরি দক, হায়াতে তৈয়বা নসিব গরুন, জোরে বলি আমিন। আরো বড় আওয়াজে বলি আমিন। আঁরারেও কবুল গরক, এক্কা ডঁর গরি হন না আমিন। আঁর নবী হদ্দে, ও উম্মত, এ কবর ইবার হতা চিন্তা গরো। যন গই ফরিবো। আজিয়া আঁরার নবীর হতা ন মানিদ্দে, হতার লাই দুনিয়ার মাঝে শান্তি নাই, ঘরর ভিতরে শান্তি নাই, দেশর মাঝে শান্তি নাই, যিক্কা যার ইক্কা মানুষ মাইর খার, বেইজ্জত অর, বড় গরি হন না নাউজুবিল্লাহ। নবীর আদর্শ ভুলি গি। আঁর খোদা হদ্দে কুরআনুল কারীমর ভিতরে, لقد كان لكم في رسول الله أسوة حسنة। ও বান্দা, আমার রসুলের ভিতরে, আমার নবীর কদমের মধ্যে উত্তম আদর্শ তোমরা পাবে। আঁর নবীর কদমত উত্তম আদর্শ, উত্তম মডেল, উত্তম নমুনা। আঁর নবীয়ে যিন হইয়্যে, নবীয়ে যেইভাবে চলতে হইয়্যে, এইভাবে আঁরাত্তুন চলা ফরিবো। আল্লাহ বলেন কোরআন শরীফে, ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। ও বান্দা, আঁর রসুলে যেগিন আনি দিয়্যে, তোঁয়ারা এগিন গ্রহণ গরো। নবীয়ে যেগিন মানা গইজ্জে, ইনত্তুন যোজন যোজন মাইল দূরে থাকো। দরকার আছে না নাকি নাই? ইক্কিনি নবীরে চিনো, আঁর নবীরে মানো, খোদার খোদাই বিয়াগ্গিন খুশি অইয়্যে। আজিয়া আঁর নবীর মান ক্ষুণ্ণ গরিবার লাই, নবীর সম্মান খাটো গরিবার লাই অনেক প্রচেষ্টা চালার। হইতে হইতে হদ্দে নবী শব্দের অর্থ অইয়্যে দে সাংবাদিক, নবীরে সাংবাদিক বানাই দের। বড় গরি হন না নাউজুবিল্লাহ। কে নবী ফাইলাম দে, অবাজি আঁর ফারুক আজমে বয়ান দেদ্দে। আঁরার নবীর সাথে বসি, হঠাৎ গরি উগ্গা বনি সুলাইমর মানুষ গুইসাপ শিকার গরিয়েরে যারগই দি, যাইতে যাইতে হঠাৎ গরি মানুষ অলরে দেইক্যে, ফুছার লদ্দে, অবা, অনরার মাঝে বই রইয়্যে দে এন্ডিল্লা সুন্দর মানুষ ইবা হন, ইবার পরিচয় কি? ও বনি সুলাইমর মানুষ, ইবা আঁর হায়াতুন নবী, জিন্দা নবী। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে ইবা নাকি? হদ্দে জি। আচ্ছা, আঁত্তুন ইক্কিনি পরীক্ষা গরা ফরিবো। ইবা এনে গুইয়াফ ইবা, গুইসাফ ইবা লই আঁর নবীর হাঁছে আইস্যে। আঁর নবীরে হদ্দে, واللات والعزى لا آمنت بك أو يؤمن بك هذا الضب। ইয়া রাসূলুল্লাহ, আঁই অনর উঅরে ঈমান ন আইন্যুম। এবে লাত উজ্জার কসম দি হর, ইবা কলমা ন ফরে। হদ্দে আঁই লাত উজ্জার কসম দি হইদ্দি, আঁই মূর্তি অলর নাম দি কসম দি হইদ্দি, আঁই অনর উঅরে ঈমান ন আইন্যুম, যতক্ষণ পর্যন্ত আঁই গাতর ভিতরত্তুন শিকার গরিয়েরে আনিদ্দি গুইসাফ ইবা অনর উপরে ঈমান ন আনে, ততক্ষণ পর্যন্ত আঁই বনি সুলাইমর মানুষ ঈমান ইমান আইনতাম ন। আঁর নবী হদ্দে, ও বনি সুলাইমর মানুষ, আল্লার বান্দা, এই গুইসাফ ইবা যদি আঁই নবীর ফক্কে সাক্ষী দেয়, আঁই নবীরে যদি চিনেদ্দে অয়, আঁই যে সইত্য নবী, ইয়ান যদি গুইসাফে হদ্দে অয়, তইলে তুঁই ইমান আনিবা। ইয়া রসুলাল্লাহ, ইমান আইন্যুম। গুইসাফ ইবা আঁর নবীর দিকে চাই রই, আঁর রসুলে ডাক মারি হদ্দে, ইয়া দব্বু, হে গুইসাফ। আঁর নবীয়ে ডাকতে দেরি, আঁরার দেশর মাঝে হনো সাফরে যদি অনে ডাকন দি অয়, গুইসাফরে ডাক দিলি, অনর ঘরর ভিতরে গরু ছঅলরে ডাক দিলি, জি বুলি হইয়েরে মাতিবো না হনো? ন মাতিবো। আল্লার সৃষ্টি বেগ্গিন নবীরে চিনেদ্দে, যখন আঁর নবী ডাক দিয়ে, ইয়া দব্বু, হে গুইসাফ, এন হতে দেরি, এনে গুইসাফ ইবা আঁর রসুলর ডাকর মাঝে সাড়া দের, লাব্বাইকা ওয়া সাআদাইকা ইয়া রাসূলুল্লাহ। বড় গরি হন সুবহানাল্লাহ। আঁর নবীর ডাকর মাঝে সাড়া দি গুইসাফ ইবা, ফারুক আজম হদ্দে, আঁরা যারা উপস্থিত আছিলাম, আঁরা বেগ্গুনে গুইসাফ ইবার হতা বুঝিলাম। ইয়াসমাউহুল কওমু জামিআ, ইয়াফহামুহুল কওমু জামিআ। গুইসাফ কি হইয়ে ইয়ানো উন্নি, ইবার হতা ইয়ান ভালা গরি আঁরা বুঝির। একেবারে বিলিসানিন আরবিয়্যিম মুবিন, স্পষ্ট আরবি ভাষায় এই গুইসাফ ইবা আঁর নবীর হতার জোয়াব দের। আঁর রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে কি হইবন দে? অনে কি আঁত্তুন প্রশ্ন গরন, আঁই প্রত্যেক প্রশ্নর উত্তর দিয়ুম। আঁর নবী হদ্দে, ইয়া দব্বু, ও গুইসাফ, মান তা'বুদু, তুঁই হার এবাদত গরো, তুঁই হন খোদারে মানো? আজিয়া মুসলমানর ফুয়ায়েরে খোদা ইবারে ভুলি গিয়্যে দে, বিভিন্ন মন্দিরত যাইয়েরে, ইতারার পূজা মণ্ডপত যাই, হতরইল্যা হতা হইতে লাইগ্যো দে। ও ভাই, এই গুইসাফত্তুন শিক্ষা লো, মঞ্চর মাঝে হুজুরও আছে, বিভিন্ন কিতাবর মাঝে আইস্যে ঘটনা ইয়ান, এইভাবে শেফা শরীফত আইস্যে। ওবা, ওই গুইসাফ ইবা আঁর হায়াতুন নবী, জিন্দা নবীরে জোয়াব দেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই গুইসাফে হারে মানি দি, আঁই হার এবাদত গরি দি হইত ফারন নি? আল্লাযী ফিস সামাই আরশুহু ওয়া ফিল আরদি সুলতানুহু ওয়া ফিল বাহরি সাবিলুহু ওয়া ফিল জান্নাতি রাহমাতুহু ওয়া ফিন নারি ইকাবুহু। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এমন খোদার এবাদত গরি, যেই খোদার আরশ আসমানর উপরে, যেই খোদার ক্ষমতা দুনিয়াত চলে, যেই খোদা সাগরর মাঝখানে রাস্তা গরি দেয়, যেই খোদার রহমত জন্নাতর মাঝে আছে, যেই খোদার আযাব জাহান্নামর ভিতরে আছে, যেই খোদা আঁরে বানাইয়্যে, দুনিয়ার সমস্ত বেগ্গিন বানাইয়্যে, আঁই গুইসাফে খোদা ইবারে মানি, খোদা ইবার এবাদত গরি। এন হইয়েরে সাহাবায়ে কেরাম বেগ্গুন খুশি অইয়্যে, চাইর আঁর হায়াতুন নবীর দিকে। আঁর নবী হদ্দে, বনি সুলাইমর মানুষ, এবার গুইসাফ ইবা আল্লার পরিচয় দিয়্যে, ইবা হার এবাদত গরে ইয়ানো হই দিয়্যে। এবার ইক্কিনি আঁই হন ফুছার লইয়ুম না, ইয়া রাসূলুল্লাহ, ইক্কিনি জিজ্ঞাসা গরন না। আঁর নবী হদ্দে, গুইসাফ, মান আনা, আমি কে? একটু করে বলে দাও। ওই গুইসাফ ইবা দেরি ন গরে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে হন? আঁই গুইসাফত্তুন ফুছার লইতে লাইগ্যন দে। ও দুনিয়ার মানুষ, শুনো, শুনো, আঁর সামনে থিয়াই রইয়্যে দে হায়াতুন নবী, জিন্দা নবী, রাসূলু রব্বিল আলামিন। ইবা অইয়্যে দে আল্লার প্রেরিত রসুল, ইবা সত্য সত্য নবী। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। হুজুরর নাম হই দন না। সালাতুন ইয়া। ও আল্লাহ, আল্লাহ, আল্লাহ। اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا۔ ہیں، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا علیکم۔ গুইসাফ অইন্তে নবী চিনের নাকি ন চিনের? খোদার খোদায় বেগ্গিন চিনের নাকি ন চিনের? ওবা, এত্তুন কেনগরি তুঁই ত্রুটি বাইর গরিবা, কেনগরি নবীর শানর মাঝে বেয়াদবি গরিবা? আঁর আলা হযরতে হদ্দে, কেন নবী হইত ফারন না? سر تا بقدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ বড় গরি সুবহানাল্লাহ। سر تا بقدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ মারহাবা ইয়া। বাহ, বাগানর মাঝে ফুল ফুইট্টে দে, অনরা ফুল লইয়ন দে, ফুল উনরে বেগ্গুনে মহব্বত গরে নাকি ন গরে? ফুল হনিক্কা ফেলাই দে না? খোদা, আঁর নবীর সর তা বকদম আপাদমস্তক, আঁর নবীর মাথা মুবারক থেকে পায়ের তালু মুবারক পর্যন্ত বেগ্গিন ফুল, বেগ্গিন নূর, এমন নূরানি নবী, হদে যারা ফাইয়্যে, যারা মাইন্যে, ইতারাই তো জান্নাতি। বড় গরি সুবহানাল্লাহ। যারা নবীর শানত গুস্তাখি গইজ্জে, বেয়াদবি গইজ্জে, উনর লাই দুনিয়া বরবাদ, আখিরাতও বরবাদ। উনর হনো শান্তি আছে না? মওতর ফরও, মরণর ফরও হনো একটা শান্তি আছে না? নাই। আলা হযরত হদ্দে, আঁই নবীর হতা কি হইতাম? ও আহমদ রেজা, আঁই আঁর নবীর হতা কি হইতাম? کیا بات رضا اس چمنستان کرم کی، زہرا ہے کلی جس میں حسین اور حسن پھول۔ বড় গরি সুবহানাল্লাহ। زہرا ہے کلی جس میں حسین اور حسن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ صلاۃ یا আলাইকুম। এবার চলি আইয়ন, গুইসাফ ইবা হদ্দে, ইয়া রাসূলাল্লাহ, অনে অইয়ন দে আল্লাহর প্রেরিত রসুল, ওয়া খাতিমুন নাবিয়্যিন, অনে শেষ নবী। قد أفلح من صدق, হদ্দে অনরে যারা মানি লইয়্যে, ইতারা বিয়াগ্গুন সফলকাম অইয়্যে, জান্নাতি অইয়্যে। وقد خاب من كذبك, যারা অন নবীরে অস্বীকার গইজ্জে, উন বিয়াগ্গুন ধ্বংস অইয়্যে। ইয়া রাসূলাল্লাহ, অনরে মানিলে জান্নাতি অইবো। অনে নবীর লই যারা বেয়াদবি গরিবো, যারা ন মানিবো, উন বিয়াগ্গুন জাহান্নামি অইবো। যখন গুইসাফ ইবা স্পষ্ট ভাষায় বেগ্গুনে বুঝে ফান গরি যখন ডঁর ডঁর গরি হই দিয়ে, আর দেরি ন গরে, فأسلم الأعرابي, মানুষ ইবা হদ্দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, গর্তর ভিতরত্তুন ধরি আনিদ্দি এই গুইসাফ ফইজ্জন্ত অনে নবীরে চিনের, আঁই কেনে কফাল ফুরা অইয়েরে বই থাইক্কুম। ও নবী, ইক্কিনে আঁরে কলমা ফরাই দন, আঁই মুসলমান বনি যাইয়ুম বই। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফইজ্জে, মুসলমান বনি গিয়ে। হইতাম আছিলাম দে, আঁর হায়াতুন নবী, জিন্দা নবীরে আঁরাত্তুন চিনন ফরিবো। আঁর নবীর শান ও মান বয়ান গরেদ্দে আজিয়া হক্কানি উলামায়ে কেরাম, এই ধরনর ভাইঅল হাজার হাজার টিয়া ফইসা খরচ গরি মাহফিল ফরাইতে লাইগ্গন দে। আইজো ফইজ্জন্ত সুযোগ আছে কোরআনর হতা উনিবার লাই, হাদিসর হতা উনিবার লাই, নবীর শান মান শুনিবার লাই। ইন যদি বন্ধ অই যাগই, হক্কানি উলামায়ে কেরাম যদি যাগই, ইন উনিবার মতো আর হনো সুযোগ ন অইবো। আল্লায় তো তুলি ফেলাইবো এলম, হক্কানি উলামায়ে কেরাম থাইক্তো ন। আঁর নবী হদ্দে, إن الله لا يقبض العلم انتزاعا ينتزعه من العباد। ও উম্মত, আল্লাহ পাক রব্বুল আলামিন এলম তুলি ফেলাইবো। এলম কেন গরি তুলিবো দে? আঁর নবী হদ্দে, ولكن يقبض العلم বিকবদিল উলামা, যারা কুরআন বুঝে, হাদিস বুঝে, এই রকম হক্কানি উলামায়ে কেরাম আঁর নবীরে ভালোবাসে দে, আঁর গাউছে পাকরে মুহাব্বত গরে দে, অলি অলরে মুহাব্বত গরে দে, এই রকম হক্কানি আলেম অলরে আল্লায় তুলি ফেলাইবো, তার মানে এলম তুলি ফেলাইবো। মানুষ অল যাইয়েনে ওই চেয়ার ইনর জাগা ইনর মাঝে, ইত্তাখাযান নাসু রুউসান জুহহালা, ইতারা মূর্খ মানুষ অলরে বোয়াই দিবো। আইয়েরে ফুছার লইবো, মসলা জিজ্ঞাসা গরিবো, ফতোয়া লইবো। ইতারা এনে বেগাইরি ইলমিন, এলম ছাড়া জানা নাই ফতোয়া দি ফেলাইবো। ফাদাল্লু ওয়া আদাল্লু, নিজেও গুমরা অইবো, সমাজরেও গুমরা গরিবো, নিজেও জাহান্নামি অইবো। যারা মসলা ইবা মাইন্যে উইন্যে, ইতারাও বেগ্গুন জাহান্নামি অইবো। এন্ডিল্লা বাজি এলম তুলি ফেলার, হক্কানি উলামায়ে কেরাম তুলি ফেলার। এ হতার লাই আইজো ফইয্যন্ত সুযোগ আছে। জামিয়া মাদ্রাসাত যঅ, সিফাতুলি মাদ্রাসাত যঅ, বড় বড় মাদ্রাসাত যঅ, এই রকম হুজুর তানার সোহবতত যাইবা, কদম ধরি থাকিবা। ও আল্লামা গাজী শফিউল আলম নেজামী হুজুর, আঁরা আইস্যি দে, ইক্কিনি জন্নাতি দল হন্নু, আঁর নবীর দল হন্নু, সাহাবায়ে কেরাম হন দলত আছে দে, নবী হন দলত আছে দে, আঁরারে দেখাই দন, আঁরারে ভালা গরি বুঝাই দন। কোরআন হাদিস ফড়ি ফড়ি অনরারে দেখাই দিবো, অনরা মানিত ফাইল্লে দুনিয়াত থাকতে জন্নাতর সম্বাদ ফাইবা। বড় গরি হন না সুবহানাল্লাহ। দরকার আছে না নাকি নাই? আছে ভাই, ইক্কিনি মুহাব্বত গরিবা, বেশি বেশি গরি মুহাব্বত গরিবা। ইন আজিয়া ন, কিয়ামতর ময়দানত হাজত আইবো। আঁর নবী হদ্দে, ইউসাফফু আহলুন নার, ফায়ামুররু বিহিমুর রাজুলু মিন আহলিল জান্নাহ। হদ্দে জাহান্নামি অলর কাতার বন্দি অইয়্যে দে, এন্দি যখন জন্নাতি আঁডি যার গই, জাহান্নামি অলে ডাক মারিবো দে, ইয়া ফুলান, ও হুজুর, ও আল্লার বান্দা, ইক্কিনি আঁরে ইক্কা চঅন না, আমা তারিফুনি, অনে কি আঁরে ন চিনন না? ওবা তুঁই হন, আঁই তো তোঁয়ারে তো ন চিনির। হুজুর, অনে গিলান দে উত্তর মাদার্শা, নবীর মাহফিল ফরাইলাম দে, এডে অনে গিয়ন দে, আঁই অনরে অজু বানাইবাল্লাই এক মগ ফানি আনি দিলাম, অনরে আপ্যায়ন গইজ্জিলাম, অনর জুতাগিন আঁই লইলাম, অনর খেদমত গইজ্জিলাম, জায়নামাজ আনি দি, অনে নামাজসান আদায় গইজ্জন, অনর খেদমত গইজ্জি দি, সেবা গইজ্জি দি। ইয়া আল্লাহ, আজিয়া কঠিন দিবসে, কঠিন মুহূর্তে আঁরে বাঁচাইবাল্লা হনিকিয়া নাই। অনর বান্দা ইবারে ডাক দিলাম, তখন বান্দা ফিরিবো, ওবা, তইলে তুঁই নাকি? তো তুঁই জাহান্নামি অলর কাতারর ভিতরে কেন? হুজুর, আমল গরি ন ফারি, আল্লারে দেখাই ন ফারি। ইক্কিনি আঁর কলবর ভিতরে আলেম উলামার মুহাব্বত আছিল দি, অলি অলর মুহাব্বত আছিল দি, আঁর গাউছে পাকরে মুহাব্বত গইজ্জে দে, আঁর শাহেনশাহে বগদাদরে মুহাব্বত গইজ্জে দে, আঁর খাজা বাবারে মুহাব্বত গইজ্জে দে, আঁর শেরে মিল্লাত, এইভাবে হুজুর তানারে, বড় বড় সুন্নি উলামায়ে কেরাম আকাবের মুহাব্বত গইজ্জিলাম, ভালোবাসিলাম, অনরার মুহাব্বত ইয়ান অন্তরর মাঝে লালন গইজ্জিলাম। হুজুর, ইক্কিনি আঁর পক্ষে সুপারিশ গরন না, অনরে এক গেলাস ফানি খাবাইয়্যি দি, অনরে উগ্গো চা পান গরাইয়্যি দি, অনরে অজুর ফানি আনি দিলাম, অনর সেবা গইজ্জিলাম, অনরে ইজ্জত গইজ্জি, কদর গইজ্জি, ইক্কিনি আঁর পক্ষে সুপারিশ গরন। আঁর নুরুন নবী হদ্দে, ফায়াশফাউ লাহু ফায়ুদখিলুহুল জান্নাহ। ওই নেককার মানুষ ইবা কিয়ামতর ময়দানর মাঝে অনর পক্ষে, আঁর পক্ষে সুপারিশ গরিবো, অনরারে জন্নাতি বানাই দিবো। এতল্লাই আল্লাহ হদ্দে কোরআন শরীফর মাঝে, আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন। ও বান্দা, দুনিয়ার যত অন্তরঙ্গ বন্ধু আছে, পরস্পর বন্ধু বিয়াগ্গুন শত্রু বনি যাইবো। এক বন্ধু আরেক বন্ধুর শত্রু বনি যাইবো। ইল্লাল মুত্তাকিন, যারা মুত্তাকি, পরহেজগার, দিনদার, ইমানদার, ইতারা তোঁয়ারার লাই দুনিয়াতও আপন, কিয়ামতর ময়দানতও আপন। এতল্লাই বন্ধুত্ব গরিবা দে মুত্তাকি চাইয়েরে, বন্ধুত্ব গরিবা দে নামাজি চাইয়েরে। যেই বন্ধু অনরে ফজরর আজান অইলে মোবাইল গরি ডাকি দেয়, "বন্ধু রে, আজান অইয়্যে, ইক্কিনি উডো না, নামাজসান আদায় গইত্তাম।" কোরআন শরীফ তেলাওয়াত গরে, ও বন্ধু, অনেও কোরআন শরীফ তেলাওয়াত গরন। ও বন্ধু রে, আঁই ঘরত্তুন বাইরিবার টাইমে আঁর মা বাফর ইজ্জত গরিয়েরে, মা বাফরে মাতাইয়েরে ঘরত্তুন বাইরাই। অনে ইক্কিনি মা বাফর লই সম্পর্ক ভালো রাখিবন, মা বাফর ইজ্জত গরিবন। এন্ডিল্লা ভালা ভালা বন্ধু, যেগুনে অনরে ভালা হতা হঅ দে, ভালো কাজের আদেশ গরে দে, এই রকম উত্তম বন্ধু, ইতারার লইয়েরে সম্পর্ক রাখিবা। দুনিয়াবি যত বন্ধু আছে, অনত্তুন গাড়ি থাকিলে বন্ধুর অভাব নাই, টিঁয়া বেশি থাকিলে বন্ধুর অভাব নাই। এই রকম বন্ধু এগুন হাজত ন আইবো। এতাল্লা হদ্দিয়া, ইক্কিনে আল্লার ওলি অলরে মুহাব্বত গরো, নেককার মানুষ অলরে মুহাব্বত গরো, আলেম উলামারে মুহাব্বত গরো, এগুনরে তোঁয়ার প্রকৃত বন্ধু, কিয়ামতর ময়দানত হাজত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম। শাহেনশাহে আলম, আলম মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান, আমেনার দুলারা, হালিমার জানের জান, সালাতুন ইয়া। আঁর ওয়াজ শেষ অবা, আঁর ওয়াজ আঁই গোছালো গরি দির, আঁর যিবা বিষয়বস্তু দিয়ন, এই যে কবর, আঁরাত্তুন যন ফরিবো, কবরর ভিতরে কি চলের ন চলের, বিয়াগ্গিন নবীয়ে দেখে নাকি ন দেখে, আঁর নবী জানে নাকি ন জানে? আঁরি যার গই দে আঁর নবীয়ে হই ফেলাই দে ন ভাই, কবরর মাঝে আজাব চলের, ইবা এই অফরাধ গইজ্জে, ইবাত্তুন এই দুষ্যান আছিল, এইভাবে আজাব চলের। আঁর নবী বিয়াগ্গিন হইত ফারে। আল্লাহ হদ্দে বন্ধু, ওয়া আল্লামাকা মা লাম তাকুন তা'লাম। নবীত্তুন অজানা কিছু নাই, আল্লায় আঁর নবীরে বেগ্গিন এলম দান গইজ্জে। বড় গরি সুবহানাল্লাহ। অবা আজিয়া অনে হসপিটাল গেলে, ডাক্তারর হাছে গেলে, এডে অনত্তুন কি বিয়ারাম অইয়ে, ইন পরীক্ষা দঅনর ফরে, তারফরে না ধরিত ফারেদ্দে, হদ্দে ইবাত্তুন এই কঠিন বিয়ারাম্মান ধরা হার। এনে ডাক্তারে চোগে চাইয়েরে ইবাত্তুন এই বিয়ারাম অইয়ে এন হইত ফারে ন হনো? ন ফারের। হার ভিতরে কি চলের, হডে কি আছে, ইনো বিয়াগ্গিন নবীয়ে জানে। অবা কেন ডাক্তার, কত বড় তবিব, আঁর নবীয়ে জানে দে, আঁর রসুলে হদ্দে হতাল্লাই, ও উম্মত, তোঁয়ারা তরল জাতীয় ফানি ফান গইত্তে লাইগ্গো, শরবত খাইতে লাইগ্গো, দুধ ফান গইত্তে লাইগ্গো। ইযা ওয়াকাআয যুবাবু ফি ইনাই আহাদিকুম। হদ্দে এডে তোঁয়ারা খাইতে লাইগ্গো দে ফানি, এডে যদি হঠাৎ গরি উগ্গো মাছি ফরে গা, হদ্দে মাছি উগ্গো ফইল্লে, ইবা দূরত ফেলাই নইদ্দো। ইয়া রাসূলাল্লাহ, কেন গইত্তাম? ফালইয়াগমিসহু কুল্লাহু। হদ্দে মাছি ইবারে ফানির মাঝে ডুবাই দঅ। সুম্মা লাইয়াতরাহু। হদ্দে এরফরে ফেলি দিয়েরে তুঁই ফানি এগিন ফান গরো। কেন, কেন? ফাইন্না ফি আহাদি জানাহাইহি শিফাআন ওয়া ফিল আখিরি দাআন। আঁর নবী হদ্দে মাছি যিবা ফানির মধ্যে, দুধর মধ্যে, শরবতর মধ্যে বইস্যি। হদ্দে মাছি ইবারে আল্লায়ে দুইয়ান ডানা দিয়ে দে, ফাক দিয়ে দে। ও উম্মত, তোঁয়ারা ন দেখের, আঁই নবী দেখিদ্দি। ওই মাছির এক ডানার ভিতরে বিয়ারাম আছে, জহর আছে, এক ডানার ভিতরে বিষ আছে, আর এক্কান ডানার মধ্যে তার ওষুধ আছে। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে ইবা যখন মাছির মাঝে বইস্যি, যিয়ানর মাঝে বিষ আছে, ইয়ান লাগাই দিয়েরে বইয়্যি, ওষুধ আছে দে ইয়ান আলগ গরি রাখে। তুঁই এ দূরত ফেলি দিলে ফানি ইবা বিষাক্ত অইবো, ইবা খাইলে তোঁয়ার ক্ষতি অইবো। এ হতাল্লাই ইবারে ডুবাই দঅ, যিয়ানর মাঝে ওষুধ আছে, ইয়ান যখন ফানিত বাজিবো, আর হনো ক্ষতি গইত্তো ন। এরফরে তুঁই ফান গরো। মাছির ভিতরে হন ডানার মাঝে ওষুধ আছে, কোন ডানার মধ্যে বিষ আছে, ইন ফইজ্জন্ত বিয়াগ্গিন নবীয়ে দেইক্কে নাকি ন দেখে? আঁর নবীয়ে জানেদ্দে, আল্লায়ে বিয়াগ্গিন দিয়ে দে। আঁর নবী ইবার মতো আল্লায় কিছু ন বানাই, হনো মেসাল নাই। এতল্লা আলা হযরতে হদ্দে, লাম ইয়াতি নাজিরুকা ফি নাজরিন মিসলে তু না শুদে পয়দা জানা। ইয়া রাসূলাল্লাহ, অনর মতো দেইক্কুম হত্তুন, আল্লায় তো অনর মতো কিছু ন বানাই। বড় গরি হঅ, সুবহানাল্লাহ। অবা হইতাম আছিলাম দে, আঁর নবী হদ্দে উম্মত, এই কবর ইবা তোঁয়ারারে বারবার সতর্ক বাণী দের, তোঁয়ারারে সাবধানতা অবলম্বন গরিবাল্লাই হঅর, হঅ তোঁয়ারা আঁধার কবর ইবা যাইবার সময়দি ইক্কিনি বেশি বেশি নামাজ ফরিয়েরে যাইয়ো, আঁধার কবর ইবা তোঁয়ারাল্লাই আলোকিত অইবো, নূরে রওশন অইবো। এই কবর ইবা 3 নম্বরর মাঝে ডাক মারে, ও দুনিয়ার মানুষ, ওয়া আনা বাইতুত তুরাব, আঁই অইলাম দে মাটির ঘর, এই মাটির ঘর কবরর মাঝে আইবার সমত, ফাহমিল ইলাইয়া ফিরাশা, উগ্গো নরম আরামর উগ্গো বিছানা আনিবা। ইয়া রাসূলাল্লাহ, ওই কবরর ভিতরে মাটির বিছানা, এডে আঁরা বিছানা হত্তুন ফাইয়ুম দে, হন মার্কেটত ফাইয়ুম দে? আঁর নবী হদ্দে, ওয়া হুয়াল আমালুস সালিহ, নেক আমল গরো, সৎকর্ম গরো। আজিয়া মিলাদুন নবী মাহফিল ফরাইতে লাইগ্গো দে, টিঁয়া ফইসা দিয়ো দে, দেশত্তুন বিদেশত্তুন, আঁর ছোট বড় মাঝারি, মুরব্বি বাফল, যুবক ভাইঅল, মা খালা মা বইনঅল, যেই যতটুকু সম্ভব হাসবে তৌফিক, সামর্থ্য অনুযায়ী এই রকম নেক আমল বালা কাজ গইত্তে লাইগ্গো দে। এই আমল ইন যদি থাকে, থাকে, কবরর ভিতরে যখন যাইবা, আল্লায় তোঁয়ারে জন্নাতি ফেরাশ, জন্নাতর বিছানা দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এই কবর ইবা ডাক মারি হদ্দে, وأنا بيت الأفاعي والعقارب। আঁই অইলাম দে বিষাক্ত সাপের ঘর, বিষাক্ত বিচ্ছুর ঘর। ও আল্লার বান্দা, এডে বিষাক্ত সাপ আছে, বিষাক্ত বিচ্ছু আছে। তোঁয়ারা আইবার সমত فاحمل الترياق, এক্কান তিরিয়াক আনিবা, এমন এক্কান ফাতর, যেই ফাতরে বিষাক্ত সাপর বিষ টানি ফেলাইবো, বিষাক্ত বিচ্ছুর বিষ টানি ফেলাইবো, এমন একটি আমল গরি আইয়ো। কি আমল? আঁর নবী হদ্দে উম্মত, বেশি বেশি হাঁদো গই, আল্লারে স্মরণ গরো গই, তওবা গরো, আল্লার হতা মানি চলো, নবীর সুন্নত মানি চলো, নবীর আদর্শ ইয়ান ফলো গরো, তইলে কবরর ভিতরে সাপ বিচ্ছুর কামড়ত্তুন তুঁই বাঁচিত ফারিবা। পঞ্চম নাম্বারর মাদি কবর ইবা ডাক মারি হদ্দে, وأنا بيت سؤال منكر ونكير। আঁই কবর অইলাম দে মুনকার নকির ফেরেশতার সওয়ালের ঘর। এডে যখন তোঁয়ারে শুয়াই দিবো, ফেরেশতা তোঁয়াত্তুন সওয়াল গরিবো, প্রশ্ন গরিবো। ও আল্লার বান্দা, ইক্কিনি সওয়ালের জবাব দিত ফারো ফান প্রস্তুতি গ্রহণ গরিয়েরে আইয়ো। এডে কবরর ভিতরে দিয়ো, মনে গইত্তে লাইগ্গো দে মাটিয়ে হাই ফেলার, গলি যারগই, ফোঁছি যারগই, শেষ অইয়ে ফাল্লা, শেষ অইয়ে দে ন। এডে তোঁয়ার লাই ধরা আছে, এডে তোঁয়ারে ধরিবো, এডে মুনকার নকির ফেরেশতা আইবো, সওয়াল গরিবো, ইনর জবাব দিয়া ফরিবো। আলা হযরত হদ্দে, بتا دو آ کر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ یا رسول اللہ, یا حبیب আল্লাহ, ওই আঁধার কবরর ভিতরে মুনকার নকির ফেরেশতা আইবো দে, সওয়াল গইল্লে আঁরা কেন গরি জবাব দিয়ুম? আঁরাত্তুন ভয় লাগেদ্দে, ডর লাগেদ্দে। ও নবী, অনে যদি কবরর ভিতরে তশরিফ আনন দি অয়, অনে এক্কিনি আঁরারে সান্ত্বনা দিলে, অনে নবী যদি শিখাই দিলে, অনর নুরানি চেহারা মুবারক দেখিলে, আঁরাত্তুন হিম্মত আইবো, মুনকার নকির ফেরেশতার সওয়ালর জবাব আঁরা দি ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। তো আঁই এখনো ফইজ্জন্ত যারা প্যান্ডেলর বাইরে আছন, অনুরোধ গইজ্জুম বা অনরা এক্কিনি মাহফিলর ভিতরে চলি আইয়ন, হুজুর তাকরির পেশ গরিবো। আরে অনরা বিষয়বস্তু দিলান, তো আঁই হইয়ুম দে, অনরা এক্কিনি কবরর হতা চিন্তা গরন। এডে কবরর মাঝে সওয়াবের গাট্টি লইয়েরে যাইত ফাইল্লে বেশি আরাম অবা, বেশি শান্তিতে বসবাস গরিত ফারিবন। যদি গুনার গাট্টি লই কবরত ঢুইক্কো দি অয়, এডে যে হত আজাব, হত শাস্তি, এডে চলিবো দে, এডে হনো আবার হনো অনর ভাই, হনো নেতারে কর্মীয়ে বাঁচাই ন ফারিবো, হনো কর্মীরে নেতায়ও বাঁচাই ন ফারিবো। এন্ডিল্লা কঠিন জায়গা। সাহাবায়ে কেরাম অকলে কবর দেখিলে হাইন্দে। হযরত উসমান গনি জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু কবর দেখিলে হাইন্দে। তাইলে কবররে ভয় গরো। অনে আবার নেককার মানুষ এডে কবরত্তুন উডিবার সত হত ইজ্জত। অনরে মেহমানদারি গরিবো দে। আল্লাহ হদ্দে, يوم نحشر المتقين إلى الرحمن وفدا। যখন এইরকম ইমানদার বান্দাগুন কবরত্তুন উডিবার সময় দি আল্লাহ হইবো দে, আঁর মেহমান অলরে আঁই আপ্যায়ন গইজ্জুম, মেহমানদারি গইজ্জুম, এডে কবরর ফারর মইধ্যে এনে সওয়ারি আই যাইবোই, হত সুন্দর নুরানি সুরত। ইবা ফুছার লইবো, "বা আঁই হন, আঁরে চিনো না?" অনে হইবন দে, "আঁই তো ন চিনি।" তো ন চিনিলে কি অইবো? কিন্তু এক্কান হাছা হতা, আঁই অনর মতো সুন্দর দুনিয়ার মইধ্যে হনো জাগাত ন দেখি, অনত্তুন যে সুগন্ধি আইয়ের, খুশবু আইয়ের, এইরকম খুশবু সুগন্ধি আঁই হনো জাগাত ন ফাই। তো অনে যিয়ান হইয়ন ইয়ান হাছা হইতে লাইগ্গন দেরি। আঁই এন্ডিল্লা সুন্দর আছিলাম, এন্ডিল্লা আঁই সুগন্ধিময় আছিলাম। অনে হন? হদ্দে আঁই তোঁয়ার নেক আমল, আঁই তোঁয়ার সৎকর্ম। ও হষ্ট গরি ফুইসে মাঘর শীতর মাঝে আরামর বিছানা হারাম গরি দি নামাজ ফরিবাল্লা গিলা, মিলাদ মাহফিল চইল্যে দে, এনে ব্যবসা বাণিজ্য তিয়াগ গরিয়েরে দুঁরি দুঁরি নবীর মাহফিলত গিলা দে, তোঁয়াত্তুন হত হষ্ট অইয়ে নেক আমল ইন গত্তে, এই নেক আমল ইবা আঁই আজিয়া সওয়ারি বনিয়েরে তোঁয়ার হাঁছে আইস্যি, আল্লায় আঁরে ফাটাইয়ে দে, ইক্কিরে আইয়ো চাই, আঁর হাঁদর উঅরে উডো, আঁই তোঁয়ারে আজিয়া হাঁদর উঅরে লই কিয়ামতর ময়দানত লই যাইয়ুম দে, বড় গরি না সুবহানাল্লাহ। আঁই তোঁয়ার বাহন বইন্যুম, তোঁয়ার সওয়ারি বইন্যুম। দুনিয়ার জমিনর মাঝে অনেক বছর ফইয্যন্ত আঁই তোঁয়ার হাঁদর উঅরে চড়গিলাম। আঁরে আদায় গইত্তে তোঁয়াত্তুন ভারি বুঝা অইয়ে, বেশি হষ্ট অইয়ে। আজিয়া তোঁয়ারে আঁই ফুছা, তোঁয়ারে হাঁদর উঅরে লই লই যাইয়ুম বদি। ইমানদারর সম্মান এডে ফইয্যন্ত আছে অবা। পক্ষান্তরে যারা কুফরি গইজ্জে, যারা নবীর শানত গুস্তাখি গইজ্জে, এই রকম বন্দা, নাফরমান বন্দা উন যহন কিয়ামতর ময়দানত উডের, এডে দেখিবো দে হত বিশ্রী সুরত, হত কুৎসিত, ইবা হইবো দে আঁরে ন চিনো? হদ্দে আঁই তোঁয়ারে তো ন চিনির। ন চিনির দে নিকি? হদ্দে জি। হয় ন চিনিলেও কিন্তু দেখির দে তোঁয়ার মতো এত বিশ্রী, এত কুৎসিত আঁই দুনিয়ার জমিনত হনো জাগাত ন দেখি। এত দুর্গন্ধ তোঁয়ার শরীরত্তুন আইয়ের দে, হদ্দে আঁই হনো জাগাত ন দেখি। হদ্দে আঁই তো আসলে এন্ডিল্লা আছিলাম। হয় তুঁই হন? হদ্দে আঁই তোঁয়ার বদ আমল, ও গইজ্জিলা দে অফরাধ, মানুষ অক্কলর লই দুশমনি গইজ্জিলা, সীমা ঠেল্লিলা, সুদ, ঘুষ, ইয়াবা, বাবা, হত ডিল্লে, মাদক সেবন গইজ্জিলা, মা বাফর নাফরমানি গইজ্জিলা, এন্ডিল্লে ভাইয়র হক, বইনর হক নষ্ট গইজ্জিলা, হারাম লেনদেন গরিয়েরে, এন অট্টালিকা গইজ্জিলা দে, হদ্দে আঁই তোঁয়ার এন্ডিল্লে বদ আমল, তোঁয়ার গুনাহ, এই বেয়াগ্গিন আজিয়া আঁই তোঁয়ার হাঁছে আইস্যি দে, তোঁয়াত্তুন আঁরে হাঁদর উঅর লই, আজিয়া তোঁয়ার হাঁদর উঅর চড়ি চড়ি আঁই কিয়ামতর ময়দানত যাইয়ুম দে। আল্লাহ হদ্দে, وهم يحملون أوزارهم على ظهورهم ألا ساء ما يزرون। হত নিকৃষ্ট বুঝা, এই গুনার ফুসা ইবা লই শেষ পর্যন্ত এডে যা ফরিবো কিয়ামতর ময়দানত। এতাল্লাই সম্মান ফাইতো মনে হইলে, আরামর বিছানা আশা গইল্লে, অনরা দুনিয়ার জমিনত থাকতে নেক আমল গরন, মসইদ ধরন, বউ ফোয়ারে পর্দা মজিন চলন, হক্কানি উলামায়ে কেরাম হুজুর তানারে মুহাব্বত গরন, অনরা প্রত্যেকে বেশি বেশি গরি কোরআন শরীফ তেলাওয়াত গরিবন, জিকির আজকার গরিবন, মা বাফ যারাত্তুন আছে মা বাফর খেদমত গরিবন, অনরাল্লাই দোয়া গরি, সুস্বাস্থ্য কামনা গরিয়েরে, আঁর ওয়াজ শেষ গরিলাম। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.